피우지 말고 지금 피하라. 가만히서는 안 된다. 야, 이거 봐라, 서희 피우네. 야, 많이 피야, 많이 피야. 근데 오늘 온 사람 중에 반은 담배 피더라. 그래, 야, 내가 그 약간 명문하면서 해놔놓고 담배 피우는 최고 합반인데 담배 와, 이거 좋다. 계속 피워라. 빨리 죽어라. 남자가 뭔지 빨리 죽어라. 아들내미 내가 전라도로 만들지 말이. 너들 아들내미 내가 전라도로 만들지 마라. 명달 코안 본다고 그 카디 옆에서 살짝 잡으는데 코 손날고라 해. 나그 제기막에 해놨다가 내가 제기 또 머리 가까이 보내 닮아 옮겨버렸다. 코안 고는 사람 거의 없었어. 그래. 술 먹으면 거의 다 건다. 자기 몰라서 그렇지. 나는 코안 고라요. 네가 늦게 자는구나. 늦게 자면 광고라. 아 우리는 뭐 여럿이 많이 잡아서 알아. 코를 보는 사람이 가장 큰 문제는 항상 제일 문제 잡이 야 컵라면 그거 때. 다섯 살짝에 컵라면 때. 그걸 넣으라고. 연어. 그건 종이잖아. 컵라면은 코팅돼서 안 돼. 보수공학적으로 얘기하면 안 된다고. 야, 그냥 갖다 놓고 그러니까 태우는 집에 다 태우는 거지 뭐. 그 라면이 어디 갔노? 라면이 어디 갔는데 왜 이거 인컴만 들어. 나는 보고 쥐 그러면 나뭐 본 적이 없어. 니 또 라면까지 물라고. 아니야, 내가 이제 회장해야지. 야 내일 아침에 해장하자. 정식이 술 체인지 뭔데? 어? 술 안 먹었어. 내일 대구탕 먹으면 맛있다 이거. 아, 대구탕 좋아. 그 고개 만디 언덕에 있는 거 그거 아이가? 여 예. 형님 소금 빠뜨리고 이쪽으로 갔어. 사람들이 가지고. 현진아, 노래 한곡 해라 빨리. 대구탕 먹고 소금빵 먹으러 가자. 어? 저 2층 가자. 노래하러 가자. 2층에. 불멍하고 있는데 지금 바닥하고 진짜 아니, 자가 노래하러 한 가자. 3분만 기다려. 불 다 빼고. 야 노래 한곡 해. 유튜브 나와요. 유튜브 찍나? 유튜브 지금 찍고 있습니다. 인생은 연기 속에 쟤를 얘기는 많이 듣는 거야. 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 구슬을 남기고 유튜브 아래서 빼고 요것만 빼고. 없어요. 회장님 주스 한잔 하고 우리들의 이야기는 주스 한잔 부르면 이거 옆으로 이거 다 옆으로 야, 형들이 그게 다 닮아. 그때 감이잖아. 아 이제 나 이거 바꾸면 다 돼가지고 아까 나는 잠시 안 배터리 바꿨는데. 23이네 23 졌어? 고성생.